ครับ เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากหลักศิลาจ๋ารึกภาษาล้านนาตี้วัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ก่อนจะเป๋นภาษาล้านนาเนี่ย โอ้โห มันก็เมินนักแกนะครับ หันก่อ ตั้งแต่อันพญามังรายเปิ้นไปตี๋เมืองละปูนนะครับ หันก่อ แตกอะ เมื่อ พ.ศ. 18224 หันก่อ ครับ เปิ้นก็ไปปะอันจ๋ารึกของอันอักษรมอญนะครับ หันก่อ โอ้ ค่อยนะ หันก่อ เนี่ย เนี่ย คล้ายๆ ตั๋วตะก็ครับ หันก่อ แต่มันมียาวๆ มานิดหน่อย ไม้กุก็ว่าได้ อันนี้คล้ายๆ กับตั๋วละ เออ ตั๋วอะหยัง หันก่อ ก็เอาไม้กุก็ว่าได้นะ หันก่อ อันนี้วอแหวนไทย อย่างใด เออ หันก่อ มันก็เป๋น หันก่อ อันนี้คล้ายๆ ตั๋วพระก็ว่าได้ หันก่อ อันนี้ตั๋วพระก็ว่าได้ เออ เนี่ย มันเป๋นอย่าง อันนี้ตั๋วละ หันก่อ เนี่ย ตั๋วละ หันก่อ คล้ายๆ ตั๋วละ เออ อันนี้คล้ายๆ ตั๋วจะ หันก่อ เออ อันนี้คล้ายๆ อันตั๋วนะดังแมว เออ แต่มันห่างหน่อย โอเคนะ หันก่อ อันนี้มันเป๋นอักษร โอ้ เปิ้นจ๋ารึกไว้ก่อน โอ้ เมินละ โบราณละ ก่อน ถ้าอย่างก่อนพระนางจามเทวีก่อนก็บ่ฮู้ ปี๋อะหยังบ่ฮู้แล้ว เออ ภาษามอญน่ะ ครับ หันก่อ กว่าจะมาเป๋นอันภาษามอญเนี่ย หันก่อ ภาษาล้านนาเฮายังบ่มีเตื้อนะครับ หันก่อ เออ อัน พ.ศ. นี่ พ.ศ. อัน พ.ศ. อัน เอ๊ะ เนี่ย อัน พ.ศ. 1835 นะครับ หันก่อ อันป้อขุนรามคำแหงเปิ้นก็สลักภาษาฝักขามไว้เป๋นหลักตี้นึ่งนะ เนี่ย หลักตี้นึ่ง อันเนี้ย เป๋นภาษา อันนี้มันมาจากภาษา ลักษณะมันมาจากภาษาอัน ภาษาขอมนะครับ ตะกี้ภาษามอญมันเป๋นมนๆ มันเป๋นมนๆ อันนี้ภาษาขอมมันเป๋นเหลี่ยมๆ หันก่อ อันนี้คือภาษาฝักขามตี้อันป้อขุนรามคำแหงเปิ้นอันสลักไว้นะครับ หันก่อ ปี๋ 1835 หันก่อ ก็ห่างจากอันป้อขุนเม็งราย ป้อขุนรามคำแหง ป้อขุนงำเมืองมาตี๋เมืองละปูน 18224 เนาะครับ หันก่อ แต่ห่างบ่กี่ปี๋เปิ้นก็มาสลักนี่ แต่ความจริงเปิ้นบ่ใจ้ได้เอาภาษามอญมาเขียนนะครับ ลักษณะแบบนี้มันเป๋นอันลักษณะของอันภาษาขอมนะครับ หันก่อ ครับ ก็อย่างว่านะ ปี๋ 1824 มา กว่าจะมาเป๋นอันภาษาล้านนา รุ่นเนี้ย รุ่นวัดจ๊างก๊ำเลยมาเนี่ย ภาษาล้านนาวัดจ๊างก๊ำ อันนี้เปิ้นเขียนไว้สลักไว้เมื่อปี๋ 2091 นะครับ หันก่อ อันจุลศักราชตี้ 910 หันก่อ เออ อันก็ อันเนี่ย มันก็คล้ายๆ กับตั๋วมอญ อย่างตั๋วกี้เหรอ หันก่อ อันตั๋วตะ ตั๋วอะหยังน่ะ หลายพอ หันก่อ คล้ายๆ กับตั๋วมอญนะครับ หันก่อ หันก่อ พวกเอามาจากตั๋วมอญนั่นละ มาอันนั้น มาประดิษฐ์เขียนเป๋นภาษาล้านนาของเฮานะครับ หันก่อ ครับ อันเนี้ยกว่าจะมาปะ อันนี้ภาษามอญอันยุคประดิษฐ์นะครับ ยุคอัน 200 กว่าปี๋เนาะ เออ 200 กว่าปี๋ กว่าจะมาเป๋นอันอักษรล้านนาได้ หันก่อ เออ ก็หันก่อ รุ่นนี้มันรุ่นอันตี้เปิ้นประดิษฐ์เนี่ย ไม้กิเปิ้นไปเป๋นหันก่อ ตั๋วตะ ไม้กิ ไม้กิ หันก่อ ไม้กิเปิ้นก็คล้ายๆ กับปัจจุบันนี่เหมือนกั๋น ตั๋วตะก็เหมือนปัจจุบัน หันก่อ อันตั๋วกะ หันก่อ ตั๋วกะนี่ของอันมอญเปิ้นก็มีนะครับ หันก่อ ตั๋วกะเนี่ยคล้ายๆ ของมอญนะครับ หันก่อ ไม้กิ ไม้กี่ ไม้กี่มันเป๋นอย่างนี้นะ เปิ้นก็เอาไม้ เขียนไม้กินั่น แล้วก็ขีดไว้ตรงก๋างอะ ขีดไม้สองน้อยไว้ตรงก๋าง หันก่อ อันนี้อะกัญญอน หันก่อ เขียนมนๆ แล้วก็อันตวัดไม้สองน้อยคว่ำอยู่ตรงนั้น เออ โอเคนะ หันก่อ ตั๋วนะนี่เหมือนปัจจุบันละ ตั๋วสะ ไม้ผัดนะ รุ่นนี้เปิ้นมีไม้ผัดนะครับ รุ่นนี้ยังบ่มีไม้ซัดนะครับ รุ่นนั้นประดิษฐ์นะ รุ่นนั้นเริ่มแรก ภาษาล้านนาเนี่ย หันก่อ ตั๋วขะ ไม้เก๋า หันก่อ หันก่อ นะ อันนี้ไม้ไก๋ ตั๋ว หันก่อ ตั๋วกะซ้อนละ หันก่อ หันก่อ มันเป๋นยังไงมา มันก็เป๋นต้นแบบ อันนี้เป๋นต้นแบบของยุคต้นๆ ของภาษาล้านนานะครับ อันตี้เปิ้นอันมาแถม ผ่านมาแถม 50 ปี๋หรือ 100 ปี๋ก็บ่ฮู้นะ เนี่ย หันก่อ อันนี้พวกเอามาเขียนเป๋นอันภาษาล้านนานะ หันก่อ เป๋นภาษาอัน เป๋นอัน เป๋นภาษาล้านนาอัน ยุคอันนั้นตี้เปิ้นเขียนเป๋นอันแต่แป๊บยาน่ะ ตำฮายา หันก่อ รุ่นนี้มันมีไม้ซัดขึ้นมาแล้วนะครับ ไม้ซัดก็คือ ไม้ซัดทำหน้าตี้ไม้ผัด เออ ทำหน้าตี้อันไม้กักนะครับ ทำหน้าตี้เป๋นไม้ผัดนะครับ หันก่อ ทำหน้าตี้เป๋นไม้กำกับ ไม้โก๋บาลี หันก่อ มันเป๋นไม้เก๋า เออ หันก่อ เนี่ย หันก่อ ทำหน้าตี้เป๋นไม้กักนะครับ หันก่อ อันนี้ทำหน้าตี้เป๋นไม้กำกับ ไม้โก๋บาลี แต่ก่อนเปิ้นบ่ใส่นะครับ หันก่อ บ่ใส่ไม้ ใส่ยะฮะ เปิ้นก็เป๋นไม้โก๋ก็ได้ ไม้เก๋าก็ได้ หันก่อ อันนี้เผา เผา อันนี้บด หันก่อ บด อันนี้กับ หันก่อ บดกับน้ำ หันก่อ นะ บดกับน้ำนึ่ง หันก่อ เนี่ย กับ หันก่อ อันนี้ไม้ผัด หันก่อ หันก่อ อันนี้หันก่อ อันนี้เป๋น อันเนี้ยอย่าง อันนี้เป๋นไม้กำกับเสียงเนี่ย ขวย ขวยตุ่นเนี่ย อันขวยตุ่นกับไม้กำกับเสียงนี่ก็ อันได้สามเสียงนะ ก็ขวย ขวย ขวย เนี่ย หันก่อ อันนี้หันก่อ อันนี้ เนี่ย ไม้กำกับเสียง แหง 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 เปิ้นอ่านได้สามเสียงนะครับ หันก่อ อันไม้กักตะวาก็บอกไปแล้วเนาะ ไม้กัก เนี่ย อย่างฮาก ฮาก ฮาก เนี่ย เนี่ย สองฮาก เนี่ย มาฮาก อันนี้ไม้กักนะ หันก่อ อันนี้ไม้นะ หันก่อ อันไม้ซัดนี่บ่ใจ้ไม้โทนะครับ บ่ใจ้ไม้นั่นนะ เป๋นไม้กำกับเสียง อ่านได้สามเสียงนะครับ อ่านไม้ ไม้ ไม้ หันก่อ ฮากไม้ แต่มันตัดพอดี มันตัดพอดีก็พอดีไป โอเคนะครับ รุ่นนี้มันยังบ่มีไม้เยาะ ไม้ขอจ๊างนะครับ ไม้เอก ไม้โทนะ ก็เปิ้นอ่านได้สามเสียง ว่าหันก่อ อันไม้ ไม้ ไม้ ไอ้ขาง คาง ข้าง เนี่ย มันอ่านได้สามเสียงนะครับ โอเคนะครับ อันนี้ออก หันก่อ อันนี้ไม้กัก หันก่อ ไม้กัก เนี่ย ออก ออก หันก่อ ไม้ซัดนี่แตนตั๋วกะสะกดอยู่ข้างๆ นี่ ออก ออกแล ไว้ ออกแล หันก่อ เนี่ย ไว ไว้ ไว้ อันนี้บ่มีไม้ อันนี้ผ้า หันก่อ ผา ผ้า ผ้า เออ หรือผากก็ได้นะครับ หันก่อ ก็อ่านได้สามเสียงนะครับ โอเคนะครับ อันนี้มันมีไม้เยาะ ไม้ขอจ๊างเลยนะครับ มันมีเพนะ รุ่นเพนะครับ เนี่ย รุ่นตี้ฝรั่งมังค่าเปิ้นเข้ามาในภาษาล้านนาเฮาเนี่ย เออ เปิ้นมาเอาบริษัทบอร์เนียวมาเข้ามานะครับ มาซื้อไม้ ซื้อไม้สักอะ ไม้สัก ไม้หยัง ปั๊มกั๋นโคน เอาจ๊างลากปั๊บไหลลงน้ำปิง ไปไหลล่องน้ำปิงไปปั๊ว ไปเมืองอังกฤษปู้นน่ะ เปิ้นตั้งบริษัทบอร์เนียวนะ สมัยนั้น 200 ปี๋แล้วเนาะ เออ นะ ก็ยังว่าเปิ้นจะต้องทำสัญญากับอันเจ้าหลวงเจียงใหม่ เจ้าหลวงลำปาง เจ้าหลวงเมืองแป้ เมืองน่าน ก็บ่ฮู้นะครับ หันก่อ โอเคนะ เปิ้นก็ต้องเอาภาษาอังกฤษมาหื้ออันนั้น หมู่ล้านนาเซ็นเนี่ย บ่ได้เรื่องแล้ว โอ้ อ่านบ่ฮู้เรื่องก็เลย เปิ้นก็เลยเฮียนภาษาล้านนาศึกษาว่า เออ นี่เป๋นอย่างอี้เนาะ อย่างเงี้ย มา เปิ้นก็เลยแกะเป๋นตั๋วพิมพ์นั่นแหละ ตั๋วพิมพ์อันใส่แท่นพิมพ์นะครับ แท่นพิมพ์ในอันตั้งตี้เจียงใหม่อะ เออ หันก่อ เป๋นอันโฮงพิมพ์ของฝรั่ง เออ ก็หลังจากอันตี้เปิ้นเลิกกิจก๋านก๊าไม้ไป บริษัทบอร์เนียวเปิ้นเลิกไป ก็อันเปิ้นก็ขายอันโฮงพิมพ์นี่ หื้อป้อเลี้ยงเมืองใจ๋นะครับ สืบต่อมาเนี่ย 40 50 ปี๋ก่อนนะ หันก่อ หันก่อ อันนี้มันเป๋นประวัติของอันโฮงพิมพ์นะ หันก่อ หันก่อ รุ่นนี้จะมีไม้เยาะ ไม้ขอจ๊าง แล้วก็ไม้โท อันต่ำ ต่ำ หันก่อ ไม้เยาะ ไม้เอกนะ หันก่อ ตื้นเนี่ย ไม้โท ไม้โท คือไม้ซัดตี้สองนะ หันก่อ ต่ำตื้นถ้าว่า หันก่อ หันก่อ อันนี้ไม้เยาะ หันก่อ อันไม้ผัด ไม้ผัด ปัญญา ปัญญา หันก่อ หันก่อ ท่อก้าม หันก่อ หันก่อ เนี่ย ซัดตี้สองเนี่ยมันเป๋นไม้ขอ อันขอจ๊าง เออ ไม้โท ไม้โทนะ หันก่อ อันซัดแรกมันจะเป๋นไม้ผัดนะ เฮาไปผ่อนะ เนี่ย หันก่อ นั่งตั้ง หันก่อ เนี่ย นั่งตั้ง หันก่อ เนี่ย ไม้ผัดแรกก็คือไม้ผัดนะครับ หันก่อ ก็คือขีดเหมือนกั๋นนะ ก็ขีดตี้สองอะ ซัดตี้สองนั่นก็เป๋นไม้โท หันก่อ รุ่นนี้มันยังบ่มีไม้หัว ไม้โทมันยังบ่มีอัน บ่มีหัวด้วยนะครับ ก็งอกอะ เออ หันก่อ หันก่อ เปิ้นก็เขียนซัดตี้สองน่ะเป๋นซัด ซัด ซัด ซัดนะ หันก่อ ซัดนั่นแหละ มันจะมีหัวมานี่ก็เริ่มประมาณปี๋ 2500 ลงมาเนาะครับ หันก่อ เริ่มมีสมุดมาแล้วครับ เออ เริ่มมีสมุดมาก็ปั๊บ ปั๊บ เปิ้นก็อัน เปิ้นก็เริ่มอัน เขียนนะครับ เขียนในสมุดอะ เขียนในสมุด สมุด มันมีสมุดเหมือนบ่าเดี่ยวเนี่ย แต่กระดาษมันหยาบๆ หน่อยเนาะ กระดาษรุ่นนั้นน่ะ เออ มันสมัยต๋อนปี้ผมละอ่อน มันจะเนียนเหมือนบ่าเดี่ยวแล้วครับ โอ้ บ่าเดี่ยว A4 โอ้ มันแน่นขนาดน่ะ หันก่อ แต่ก่อนนี่มันต้องมันอันหยาบๆ ปะโถ คล้ายๆ กับอันปั๊บ อันกระดาษสาปะละ หันก่อ เออ หันก่อ แต่มันก็เขียนได้นะครับ สมุดสมัยนั้นน่ะ มันเขียนดินสอหรอก มันไม่ใช่เขียนหมึก เออ เขียนดินสอ ส่วนมากจะเขียนดินสอกั๋นนะ หมึกนี่มันมาทีหลัง ก็รุ่นประมาณ 2501 2502 เนี่ย ผมเป๋นละอ่อนนะ สมัยนั้นไป ผมเฮียนกอไก่ขอไข่นี่เฮียนกระดานชนวนนะครับ เขียนกระดานชนวนนี่มันสมุดมันก็จะว่าหายากหน่อยเนาะ ก็อันมันกระดานชนวนนี่มันเขียนแล้วลบ เขียนแล้วลบเนาะ เขียนแล้วก็ลบ เขียนแล้วก็ลบ มา มันเฮียน เฮียนแล้วตั้งแต่กระดานชนวนมาแล้วนะครับ โอเคนะครับ ใผตันบ้างนะ กระดานชนวน โอเคนะครับ หันก่อ เอาละ ไม้เอกไม้โทนะครับ ไม้เยาะไม้ขอจ๊าง เอาละ วันนี้เฮาไปอ่านอันภาษาล้านนากั๋นต่อนะครับ หันก่อ วันนี้จะมาเถิงบรรทัดตี้ 13 นะครับ หันก่อ บรรทัดตี้ 13 ของวันนี้นะครับ หันก่อ เนี่ย หันก่อ บรรทัดตี้ 13 วันนี้เฮาจะมาอ่านนะ โอเคนะครับ ตั๋วกะเนี่ยนะ ตั๋วกะละโฮงนะ ละโฮง ตั๋วกะละโฮงเนี่ย กะละโฮงนะครับ ลากยาวๆ มานี่คือไม้กุนะครับ ไม้กุ ลากอย่างนี้นะ ไม้กุนะครับ หันก่อ อัน ถ้ามันบ่มีอัน เออ พอดีมันมีตั๋วซ้อนอยู่ข้างหลังเนี่ย หันก่อ ตั๋วตะซ้อนทะ หันก่อ ตะซ้อนทะ ตะซ้อนทะ เพราะฉะนั้น ตั๋วตะนี่จะต้องเป๋นอันตั๋วสะกดของอันตั๋วกะละโฮงเนี่ย กะละโฮงตังหน้าเนี่ย เป๋นตั๋วสะกดของอันประธานประโยค กะละโฮงนี่เป๋นประธานประโยคนะ ประธานกำ ประธานกำ วรรณยุกต์ต้น วรรณยุกต์ต้นนะ กะละโฮงก็อ่านเป๋นคอนะครับ คอ อัน ถ้าบ่มีตังหลังนี่อ่านว่าคุนะ คุ คุ อ่านว่าคุนะ บ่ใจ้ครุนะครับ บ่ใจ้ ถ้าไทยเปิ้นลั่นลิ้นเนาะ อันล้านนาเฮาบ่ลั่นลิ้น อ่านคุ คุนะครับ คุ สะกดด้วยตั๋วทะ อ่านว่าคุดนะครับ คุด เออ คุด คุด อันตั๋วทะนี่มันตั๋วก็คุดทะนะ คุดทะ เอาละ คุดทะได้แล้วนะ ก็อันคุดนั่นแหละ คุดบินพบๆ พบๆ น่ะ คุดในนิยายน่ะ อันนี้ตั๋ว อันนี้ตั๋วพะนะครับ อันนี้ตั๋วพะ หัวมันใค่ จ่างๆ มาหน่อย ตั๋วพะ โอเคนะ ตั๋วพะ ไม้กุ ไม้กุ ตั๋วพะ ไม้กุ ตั๋วจะซ้อนจะ จะซ้อนจะ หันก่อ ก็อ่านว่า อันนี้อ่านว่าพุทธนะครับ พุทธ สะกดด้วยนะ อันนี้มันมีตั๋วสะกดนะครับ พุทธจะนะครับ พุทธจะ พุทธจะ หันก่อ อันนี้มันมีตั๋วกะซ้อนกะแถม เอาละ กะซ้อนกะนี่ อันตั๋วกะตั๋วนี้มันเป๋นอันตั๋วสะกดของตั๋วจะตังลุ่มนี่ เออ อ่านเป๋นไม้ผัดเหมือนกั๋นนะ ก็อันอ่านว่า อันตั๋วจะ อันสะกดด้วยตั๋วกะนี่อ่านว่าจักนะครับ จัก อันนั้นตั๋วกะนี่มันตั๋ว เออ มันบ่มีละห้ามหรอก ก็อ่านว่าจักกะนะครับ จักกะ พุทธ อ่านเต็มตั๋วก็อ่านว่า พุทธจักกะนะ พุทธจักกะ พุทธจักกะ พุทธจักกังนั่นน่ะ พุทธชักคัง ถ้าเป๋นไทยเปิ้นชักนะ ชักคัง อันนี้เฮาว่า พุทธ พุทธชักคะ พุทธจักคะ พุทธจักคะ เอาละ เอาละ ได้สองตั๋วแล้วเนาะ พุทธจักคะ อันนี้ ตั๋วกะนะ ตั๋วกะเนี่ย ตั๋วกะเนี่ยมันเขียนเพ้อๆ หน่อย ตั๋วอัน เดี๋ยวเน่อ เดี๋ยวเน่อ ตั๋วคะ ตั๋วคะ ตั๋วกะ ตั๋วกะ มันเป๋นตั๋วกะเหมือนเดียวนั่นแหละ เพียงแต่มันเพ้อไว้หน่อยนะ ตั๋วกะ อันนี้ตั๋วนะซ้อนทะ หันก่อ นะซ้อนทะก็คือได้นะ ในบาลีนะ ตะทะ ตะทะนะ นะ ตะ อันวรรคตะ ตะทะ แล้วก็ตะ แล้วก็ทะ แล้วก็นะ แล้วก็อันเนี้ย ตั๋วทะเป๋นตั๋วตี้สี่ นะเป๋นตั๋วตี้ห้า นี่มันเก่ง เพราะซ้อนได้กู้ตั๋วตังหน้า นะซ้อนทะ นะ นะซ้อนทะก็อ่านว่ากัณฑ์นะ ก็อ่านว่ากัณฑ์ อันเนี้ย อันตั๋วนะนี่เป๋นตั๋วสะกดของตั๋วกะนี่ อ่านตั๋วกะก็คือกัณฑ์นะ กัณฑ์ อ่านว่ากัณฑ์นะ ก็ตั๋วทะนี่อ่านว่าทะ กันทะนะครับ หันก่อ กันทะ เออ กันทะ เออ พอดีมันมีตั๋วปะซ้อนปะนี่แถมแล้ว เออ หันก่อ เหมือนเดียวกับไอ้เนี่ย กะซ้อนกะเนี่ย เพราะฉะนั้นการตั๋วปะตั๋วบนนี่ โทษที ตั๋วปะตั๋วบนนี่เป๋นตั๋วสะกดของตั๋วทะลุ่มนี่ หันก่อ อันตั๋วอันหางปะนี่ก็คือหางปะ เออ หางปะก็คือตั๋วปะ มันซ้อนเป๋นหาง ก็อ่านว่ากัณฑ์นะครับ อันนี้ อันสองตั๋วนี่อ่านว่ากัณฑ์นะ อันตั๋วทะนี่สะกดด้วยตั๋วปะ อ่านว่ากันทัพนะครับ กันทัพ กันทัพ แล้วก็อันตั๋วปะ อันตั๋วปะก็อ่านว่าปะ ก็อ่านว่ากันทัปปะ กันทัปปะ เนี่ย กัน แล้วก็ทัพ แล้วก็ทัปปะนะ กันทัปปะ เอาละ ต่อไป เอาละ เออ ถ้าเป๋นอันไทยเปิ้นคันทัพนะครับ คันทัพ คันทัพ อันนี้ตั๋วนานะครับ ตั๋วนา หันก่อ นั่นๆ ตั๋วนา หันก่อ ก็คือตั๋วนะนั่นแหละ ตั๋วนะไม้ก๋ายะ แล้วมันก็ยังว่าเขียนไปเขียนมามันหด มันก๋ายเป๋นตั๋วนา หันก่อ อันตั๋วนา อันตั๋วกะ หันก่อ ถ้าตี๋เป๋นตั๋วสะกดก็อ่านว่านาคนะครับ หันก่อ ถ้าอ่านแยกเนาะก็อ่านก็นากะนะครับ นากะ นากี นากะ นากีนะ นากะ นากี อันก็อ่านว่านาคนั่นน่ะ นาค อ่านนากะนะครับ อ่านว่านากะ อ่านแยก เอาละ ต่อไป ได้มาตั๋วละ นากะนะครับ นากะ ต่อไปนะครับ อันนี้ตั๋วปะนะ ตั๋วปะ แล้วมันมีหางนะนอนอยู่ตรงนี้ หันก่อ หางนะนอน ก็ก๋ายเป๋นตั๋วอินะครับ ตั๋วอินะครับ หันก่อ อิ อินะครับ อิ อันนี้หางยะ เออ หันก่อ หางยะ เอาละ เออ มันจะเป๋นตั๋วสะกดก็บ่ใจ้ หันก่อ เออ เออ มันก็บ่ใจ้อันตั๋วซ้อนนะครับ มันบ่ตั๋วซ้อนนะ เอามา อันตั๋วอิ ตั๋วยะนะครับ อันนี้ตั๋วสะ ตั๋วสะ อันนี้ อันมนๆ เนี่ย ตั๋ววะนะครับ ตั๋ววะ มันเลือนไปนิดนึง ตั๋ววะนะครับ ตั๋ววะ หันก่อ ตั๋ววะ อันนี้ตั๋วนะ สะกดอยู่ข้างบนนี่ หันก่อ ก็อ่านว่า อินะครับ อิยะนะครับ อิยะ อิยะนะครับ อิยะ ยะสวน อิยะสวน ก็คืออิสวนนั่นแหละ อิยะสวนนะ อิสวนนะ อิสวน อิยะสวน อิสวนนะ อิยะสวนนะ ก็สวน อันนี้ตั๋วมะ เออ อันนี้มีตั๋วเดียว ตั๋วมะ ตั๋ววะเนี่ย ตั๋ววะลุ่มเนี่ย หันก่อ อันตั๋วนะ หันก่อ ตั๋วนะ หันก่อ อ่านว่ามวลนะ มวล หันก่อ อันนี้ง่ายนะ มวล เออ อันนั้นอิยะสวนนะครับ เออ ม้วนแล้วก็มวน ม้วน อันนี้ตั๋วหะ ตั๋วอันหาง หางมะ ก็คือตั๋วมะนะครับ ตั๋วมะ ไม้กู่ ไม้กู่ก็คือ ไม้กู่ก็คือหมู่ หมู่ หมู่ เออ ก็คือมวลหมู่นะครับ มวลหมู่ มวลหมู่ มันบ่ใจ้ มวลหมู่ก็บ่ใจ้ มวลหมู่นะครับ มวลหมู่ มวลหมู่ อันนี้ตั๋วกะ เออ อันนี้ไม้กู่มัน นี่ มันขีดจ๋างๆ หน่อยนะครับ ไม้กู่เปิ้นน่ะ เออ ไม้กู่เปิ้นขีดจ๋างๆ หน่อยนะครับ เนี่ย มีสองอันเนี่ย แม่นจ๋างๆ เนี่ย ก็อ่านว่า กู กู้ กู้ เออ อิ อิยะส่วน มวลหมู่ กู หมู่กู หมู่กู้ หมู่กู้ เออ หมู่กู้นะครับ หมู่กู้ อิ อิยะส่วน มวลหมู่กู้ กู้ มันเป๋นกู้กั๋นนะ มวลหมู่กู้ อันนี้ตั๋วกะ ตั๋วนะ นางแมวไม้ก๋า หมู่กู้ กะนา กะนา กะนาก็คือ ถ้าเป๋นไทยเป๋นคะนานะ ก็คะนา คะนานับนะ คะนา กะนา กะนา มาไทย เปิงเหนือเปิ้นอ่านเป๋นตั๋วกะแล้วครับ กะนา อันนี้ตั๋วละ เออ อันนี้ตั๋วมะ ซ้อนมะ เออ อันนี้มันมีไม้อะไร ไม้ละห้ามเนาะ ก็อ่านว่าลัมมะนะครับ ลัมมะ ลัมมะ กะนาลัมมะ ถ้าเป๋นไทยเปิ้น กะนาลมนะ กะนาลม แป๋งเป๋นกะนาลม กะนาลัมมะ ไม้แก๋ อันนี้ ตั๋วละ อันนี้มันหันกั๋นตังหน้า ตังหลังนี่จ๋างๆ หน่อยนะ เออ ตังหลังนี่จ๋างๆ แล แลนะ ตั๋วละนะครับเนี่ย ลัมมะแลนะครับ เอาละ เฮาไปอ่าน ไปอ่านอันปริวรรตแล้วก็อ่านก่อนเนาะ ปริวรรตแล้วก็อ่านก่อนนะครับ ปริวรรตก็คือแบบตี้สาม ต๋ามสำเนียงของอันเจียงใหม่ไตยวนนะครับ ไตยวน หันก่อ ตั๋วกะละโฮง อันนี้ก็อ่านว่าคุด คุดทะ หันก่อ คุดทะนะครับ อันนี้ก็อ่านว่า พุทธ จักกะ มันสามตั๋ว พุทธนะครับ พุทธ แล้วก็จัก แล้วก็กะนะ พุทธจักกะ พุทธจักกะนะครับ คุดทะ พุทธจักกะ เออ พุทธจักกะ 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 แล้วก็ อันนี้ตั๋วนี้อ่านว่ากันนะ กัน ตั๋วทะนี่อ่านสะกดตั๋วนี้ กันทับนะ ทับปะนะ ทับปะ กันทับปะ นากะนะครับ นากะ นาค นาค นากะ นากะ แล้วก็ อิยะสวน อิยะสวนฮะ อิยะสวนนะครับ เอามันงามๆ หน่อย เหมือนอีสวนไทยนะ อิยะสวนนะครับ หันก่อ อิยะสวน มวลนะ มวล มวลหมู่ หมู่ มวลหมู่ กู้นะ กู้ กู้ เนี่ย นะ อันนี้อ่านว่าเสียงกู้นะครับ เนี่ย กู้ ไม่ใช่กู้นะครับ กู้ กู้ เนี่ย กู้ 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 กะนานะ กู้กะนา อ๋อ กู้กะนา ลัมมะนะครับ ลัมมะ อันนี้ลัมมะนะ ลัมมะ ไม่ใช่ลมนะ ลมนะมันไทยนะ คะนาลมนะ กะนา ลัมมะ แลนะครับ แลหรือและก็ได้นะครับ แล มันได้มีต่อ แล แลอย่างมั่ว และนั่นแหละ แลกับและนะ เอาละ เฮาอ่านรวดๆ ดูแล้ว คุดทะ คุดทะ พุทธจักกะ กันทัปปะ นากะ อิ อิยะส่วน มวลหมู่ กู้ กะนา ลัมมะ แล ครับ ขอหื้อต้านไปอันเปิ๊กอ่านกั๋นเน่อครับ เออ แนะนำมาอย่างอี้ก็ต้านก็ไปเปิ๊กอ่านนะ ว่ามันเป๋นภาษาอันเก๊าเหง้าของภาษาล้านนาหรอก คือต๋อนตี้เปิ้นอัน ยุคตี้เปิ้นประดิษฐ์ใหม่ๆ นะ ประดิษฐ์ใหม่ๆ เออ ก็ยังว่ามันอิทธิพลของอันภาษาฝักขามก็มีอยู่นะครับ อันนี้มีอยู่ ก็เอาบาลีมาผสมกับกำจาวบ้านน่ะ แต่เวลา เอาละ อันหมดพอดี ไอ้แบตเตอรี่นะครับ เอาแค่นี้ก่อนนะครับ